아침에 그냥 간단하게 누룽지락 끓여 먹고 가려고 합니다. 근데 날씨가 맑다 그랬는데 지금 하늘이 먹구름이 좀 있어요. 해가 좀 떠봐야 되겠어요. 요 파라와이 로지에서 자고 이렇게 올라가야 되는데 내려와 있습니다. 쉘터에서 밥 먹고 가려고요. 서서히 여명이 드러나기 시작했습니다. 이제 해가 뜨려나 봐요. 아, 빨갛게 점점 늘어납니다. 날이 흐려서 이 뭐지 산 이 경계가 뚜렷하게 나타나네요. 아, 새벽 풍경이 너무 좋습니다. 뭐 이런 풍경도 참 한적한 풍경인데 뉴질랜드니까 가능한 거겠죠. 제가 지금 몇 개월간 여행을 계획하고 있는데 뭐 다른 나라 트레킹을 하더라도 뉴질랜드는 다시 금방 그리워질 것 같습니다. 그런 깨달음을 안고 다시 돌아오기를. 여기가 있다 이제 나중에 저는 와이타와의 헛에서 내려올 거고, 오늘은 필드헛으로 올라갈 겁니다. 5.7km 3, 4시간 적혀 있는데 아마 필드헛에서 카임까지 오늘 가겠습니다. 룰루랄라 룰루랄라. 이제 지도 체크해 보니까 860 고도 860에 필드 헛이 있는데 거의 다 온 것 같습니다. 근데 이렇게 헛이 있게 생기질 않았어. 또 숲으로 들어가네. 아무튼 3시간 4시간 걸린다고 써있는 필드 헛을 제가 6시 20분, 지금 2시간 40분 됐는데 거의 도착하고 있습니다. 이게 금방 오는 것 같죠? 근데 힘들어요. 과정이. 저기 뭐 빨갛게 보입니다. 아, 다 왔네요. 이야, 저기 숨어 있네. 화장실이고 페인트 칠을 쓰러 한 것 같아요. 유튜브에서 보던 거랑 색깔이 달라. 화장실 냄새. 어제 보니까 한 2팀이 인텐션 북에 있던데 아직 자는가요? 천천히 가보겠습니다. 이야, 2시간 40분 걸려서 왔습니다. 카이못
3-4시간 온 만큼 가야 되네. 데이블타 이제. 근데 날씨가 꾸리꾸리해가지고 걱정이네. 아무도 안 잤네. 아무도 없어요. 아이고, 자유네. 그럼 여기서 물 좀 끓이고 다 먹어야 되겠네. 아침 일찍 떠났나봐요. 그래서 떠나려고 그러는데 날씨가 심상치 않습니다. 안개가 자욱하게 끼었고, 어제 체크할 때는 오늘까지는 괜찮았는데 날씨가 갑자기 변하는 것 같아요. 오늘 카임까지는 괜찮은데 만약에 컨디션 좋아서 카임에서 넘어가려면 거기가 좀 위험한데, 하여튼 카임까지 3시간에서 4시간 걸린다는데 한번 가보겠습니다. 지금 올라가는데 이 안개가 숲속까지 막 파고 들어와요. 이게 비나 안 왔으면 좋겠네. 이제 큰 나무들이 없고 수목 한계선 가까이 오는 것 같은데요. 지금부터 경치를 봐야 되는데 이래요. 이럴 수가. 꿈속을 걷겠습니다. 여긴 습지인가봐요. 그래가지고 데크를 이렇게 깔아놨네. 여기가 한 1000고지 가까이 되는데 이렇게 넓게 습지가 있네. 이제 나무는 하나도 없어요. 이제 능선만 걸으면 될 것 같아. 바람만 안 불면 살겠어. 비까지는 괜찮아. 바람은 불지 마라. 저기 꼭대기 넘어가야 됩니다. 이 정도는 양호한 것 같아요. 이따 나중에 카이머 지나서 왕가 후카 가는 데는 좀 리지가 날카롭고 굉장히 좁을 것 같아요. 여차하면 그냥 아래로 떨어질 것 같은 그런 길이던데. 그러나 경치가 보여야지. 뭐 바위가 누가 페인트 하얀색 칠해놓은 것처럼 이렇게 색깔이 이러네요. 좀 특이하네. 일기예보상으로는 지금 좋게 나오는데 산 위에서는 이렇게 심란하네요. 제가 안개들이 물방울 맺혀가지고 옷도 다 젖고 있고. 카이머도 지금 한 1km 남았는데 거기 가서 상황 보고 진행할 건지 쉴 건지 결정해야 될 것 같아요. 이래가지고 히말라야에 가겠냐? 늙어가지고 그런가. 최대한 천천히 가야지. 힘들어서 어이없네.
꿈만 커가지고 어디 간다 했는데 체력이 따라줘야지. 이제 오늘 꼭대기는 다 온 것 같은데 더 이상 안 가고 머문다면 오늘 사는 중에서 제일 높은 데 오는 것 같아요. 이제 여기서 좀 내려가면 카이머시 있을 거고, 능선이 날씨가 좋으면 참 멋있을 텐데 내일도 안 보였으면 좋겠네. 완전 늪인데 나가야 되겠다. 저기 보면 표지판 같은 거 보인다. 나는 직진 같은데. 내일 가야 되는데 쭉 다 왔어. 벌써 15분이면 되네. 한 30분 더 갈 줄 알았는데 갔다가 나와서 이리로 가야 되네. 오케이. 아무래도 오늘 저 철사다리 넘는 거는 무리 같은데, 이런 날씨. 내일도 이러면 어떡하지? 3일 동안 날씨가 비슷하던데 좋게 나오던데. 진짜 산에서 날씨는 믿을 게 못 되는구나. 일단 카이머 가서 인터넷 터지나 보고 한 번 더 체크하고 판단해야 되겠습니다. 여기서도 망가졌고, 헛 마운드인데 5분 남았습니다. 5분. 가지고 금방 나올 줄 알았더니 안 나와가지고 투덜거렸더니 안개 속에 뭐가 딱 있네요. 드디어 도착했습니다. 일단 뭐 이제 버스에 왔으니까 대피 규명은 되겠죠. 이쪽으로 어디 가나 보다. 도쿄 쪽으로 가나. 서던 크로싱 필드워시 2hours, 오타키 폭스가 4hours, 망가우카후 4hours, 원택터 1hour, 알파 소리로 가는구나. 허세 아무도 없나 봐요. 필드워크보다는 훨씬 깨끗하네요. 깨끗하네.
스카이마트. 오이 쉣. 아무도 없습니다. 근데 깨끗해요. 아주 좋네요. 남은 것도 하나도 없고. 지금 카이못에 도착했는데 보시다시피 바람도 심하고 날씨가 이래요. 근데 여기 다행히 인터넷이 돼가지고 일기예보 체크를 했는데 내일이 오늘보다 더 안 좋아요. 그리고 모레가 오늘과 같고 그 다음날 비고 그리고 다음 주는 계속 비네요. 근데 오늘도 저 망가오카웃을 가는 리찌하고 철계단은 가기가 좀 시간은 되는데 제가 이미 오늘 한 5시간 걸었고 4시간 정도를 더 걷는다 치면은 걸을 수는 있는데 오늘 날씨가 더 좋으니까 오늘 넘어가야 되는데 좀 무리가 있을 것 같아요. 내일 결론은 오늘 여기서 좀 자보고 내일 뭐 비가 오더라도 바람이 적게 불거나 그러면은 망가오카를 넘어가는 것이고 안 그러면은 바로 그냥 뭐 안개가 걷혔으면 좋겠는데 뷰도 못 보고 그러니까 다시 내려가야 될 것 같아요. 온 길로. 그게 제일 안전한 길이기 때문에 남섬 갔다 올라오는 길에 뭐 카이토케 쪽에서 한번 와보던지 다시 한번 생각해 봐야 되겠습니다. 날씨 복이 없네요. 날씨가 변화가 없어요. 그나마 가끔씩 이렇게 하늘이 맑아지려고 하는데 이쪽에서 계속 불어와요. 이걸 어떻게 판단을 해야 되나? 일단 목적 가더라도 언제 내려갈지 결정해야 되나? 하늘 수가 흔들릴 텐데요. 탄도 있고 이렇게 좀 맑아졌으면 좋겠는데